Welcome back to Jagrinfo channel. In this video, we will discuss about 2021 AP LSAT 5S LLB question paper with answers. Let's start the question. Total questions is 120 questions, 120 marks, 90 minutes duration. Part A, 30 questions. First question, who was the founder of Brahma Samaj? Brahma Samaj sthapakudu evaru? Options chodandi. If you know the answers, please put the comments below. Answer is Raja Ram Mohan Roy. Who was the first Governor General of India? Bharata Desa Mottamadri Governor General Yavaru. Answer Warren Hastings. Which year did the Mughal Emperor Aurangzeb die? Mughal Chakravarti Aurangzeb chanipoyina samvatsaram. Answer 1707. The Child Marriage Restraint Act was passed in the year. Bali Vivahala Raddu Chattam pravesapettabadina samvatsaram. Answer 1929. Buffett scale is used to measure. Buffett scale nu denni kolavadaniki upayogistaru? Answer wind velocity, gali vegam. Pongal festival is celebrated mainly in which state? Pongal Pandaga Pradhananga ye rashtralo jalupukuntaru? Pause the video and you can say the answer while you are reading. Answer Tamil Nadu. Jain Avastha is the sacred book of. Jain Avastha ye matasthula pavitra gandham? Answer Zoroastrians. Who invented the printing press? Mudrana Yantrani Kanipetina Varavaru. Answer Johannes Gutenberg. What is the name of the largest moon of Saturn? Sani Grahaniki Chendina Pedda Chandamama Peru. Answer Titan. What is French scientist Louis Pasteur famous for? French Shastraveta Louis Pasteur Deniki Prasiddhudu? Answer Discovery of Principle of Vaccination. Tika Sotrani Kanipettina Vadu. Who was the first Indian to go to space? అంతరిక్షంలో అడుగుపెట్టిన తొలి భారతీయుడు? ఆన్సర్ రాకేష్ శర్మ. నెక్స్ట్ క్వశ్చన్, హూ వాజ్ ద ఫస్ట్ ఇండియన్ టు క్లైమ్ మౌంట్ ఎవరెస్ట్ వితౌట్ ఆక్సిజన్? ప్రాణవాయువు లేకుండా ఎవరెస్ట్ శిఖరాన్ని అధిరోహించిన మొదటి భారతీయుడు ఎవరు? ఇఫ్ యు లైక్ దిస్ వీడియో ప్లీజ్ సబ్స్క్రైబ్ అండ్ కామెంట్. ఆన్సర్ ఇస్ Fudorji. Who built the Jama Masjid of Old Delhi? Pata Delhi Loni Jama Masjid no Nirminchindavaru. Answer Shahjahan. Who was the first Indian woman to win the Miss World title? ప్రపంచ సుందరి కిరీటాన్ని సాధించిన మొదటి భారతీయ స్త్రీ? ఆన్సర్ రైతాఫార్య. హూ వాజ్ ద ఫస్ట్ ఇండియన్ టు విన్ ది బుక్కర్ ప్రైజ్? బుక్కర్ ప్రైజ్ గెలుచుకున్న మొట్టమొదటి భారతీయుడు?
Answer: Arundhati Roy. Which crop is sown on the largest area in India? Bharat Desamlo ekkuva vistheeranamlo ye pantanu pandistaru? Answer: Rice, vari. Eritrea, which became the 182nd member of the United Nations in 1993, is on the continent of 1993 lo Aikaraji Samithilo 182va sabhyatvam pondina Eritrea desam ye khandamlo undi? Answer: Africa. Which of the following personalities gave the laws of heredity? ఈ క్రింద వారిలో వారసత్వ సిద్ధాంతాలను రూపొందించిన వారెవరు? ఆన్సర్: జీజే మెండల్. గరంపాని శాంక్చురీ ఇస్ లొకేటెడ్ అట్? గరంపాని అభయారణ్యం ఎక్కడ ఉంది? ఆన్సర్: దిఫో, అస్సాం. Who is known as the saint of gutters? Gutterla sadhavu ani evaru gurtimpabaddaru? Answer: Mother Teresa. Grand Central Terminal, Park Avenue, New York is the world's. New York loni Grand Central Terminal, Park Avenue prapanchamloni? Answer: Largest railway station. In India, FFC stands for. Bharat Desamlo FFC Denini Suchistundi? Answer: Film Finance Corporation. Which letter in the following is the 8th letter to the right of the letter O? Which is 10th letter to the left of the last but one letter of the alphabet? English aksharamalalo chivari daniki mundunna aksharaniki edama vaipuna 10th ayina o ki kudu vaipuna 8th aksharam ee krinda vaatilo edi? Which letter? W. What should come next in the following letter sequence? ఈ క్రింద అక్షరాల క్రమంలో తర్వాత వచ్చే అక్షరం ఏది? వాచ్ ద వీడియో అండ్ చెక్ ద ఆన్సర్. ఆన్సర్: ఈ. ఇఫ్ యు లైక్ దిస్ వీడియో ప్లీజ్ సబ్స్క్రైబ్. వాంట్, ఫ్లాంట్. డిస్పరేట్. ఆన్సర్: Contrast. Today is Arun's birthday. 1 year from today, he will be twice as old as he was 12 years ago. How old is Arun today? Ee roju Arun putina roju. Samasaram tarvata ide rojuki ataniki 12 ela kritam unna vayasuki rettempu vayasu avutundi. Ee roju Arun vayasu enta? Answer: 25 years. Directions for the assertion A and reason R below. Choose the correct alternative. A. Pressure cookers are fitted with ebonite handles. R. Ebonite is strong. Suchanalu. Dhruvikaranaku A karanani R E krinda prachamnayal nundi empik cheyandi. ఏ ప్రెజర్ కుక్కర్ల వల్ల హ్యాండిల్స్తో బిగించబడతాయి? ఆర్ నల్ల హ్యాండిల్స్ బలంగా ఉంటాయి. దీనికి జవాబు ఏ నిజం ఆర్ అబద్ధం. ఏ ఇస్ ట్రూ బట్ ఆర్ ఇస్ ఫాల్స్. తర్వాత పార్ట్ బి 30 క్వశ్చన్స్. ఏ ఈజ్ బీస్ సిస్టర్. సి ఈజ్ బీస్ మదర్. డి ఈజ్ సీస్ ఫాదర్. ఈ ఈజ్ డీస్ మదర్. దెన్ How is A related to D?
A B యొక్క సోదరి C B కి తల్లి D C యొక్క తండ్రి E D యొక్క తల్లి అయినప్పుడు A D ల సంబంధం ఏమిటి ఆన్సర్ గ్రాండ్ డాటర్ మనమరాలు Find out the wrong number in the given sequence of numbers 22, 33, 66, 99, 121, 279, 594. Answer 279. Arrange the following in a logical order. Euphoria, happiness, ambivalence, ecstasy, pleasure. ఈ క్రింద వాటిని తర్కబద్ధమైన వరుసలో ఏర్పాటు చేయండి ఆనందాతిరేకం సంతోషం సందిగ్ధత పారవశ్యం ఆనందం సో ద లాజికల్ ఆర్డర్ ఈజ్ అంబివలెన్స్ హ్యాపీనెస్ ప్లెజర్ యుఫోరియా ఎక్స్టసీ సందిగ్ధత సంతోషం ఆనందం ఆనందాతిరేకం పారవశ్యం నెక్స్ట్ అలెగ్జాండర్ ఎలిస్ హ్యాస్ బీన్ అపాయింటెడ్ యాజ్ ద న్యూ కమిషనర్ టు ఇండియా ఫ్రమ్ అలెగ్జాండర్ ఎలిస్ భారతదేశానికి కొత్త హై కమిషనర్గా ఏ దేశం నుండి నియమితులయ్యారు ఆన్సర్ బ్రిటన్ నెక్స్ట్ క్వశ్చన్ Which state government decided to start world's largest floating solar project by 2023? ప్రపంచంలోనే అతిపెద్దదైన తేలియాడే సోలార్ ప్రాజెక్టును 2023 నాటికి ప్రారంభించడానికి నిర్ణయించుకున్న రాష్ట్రం ఆన్సర్ మధ్యప్రదేశ్ విచ్ కంట్రీ రీసెంట్లీ అమెండెడ్ ఇట్స్ నేషనల్ యాంథమ్ టు హోనర్ ఇండిజీనియస్ పీపుల్ మూలవాసులు లేదా దేశీయులను గౌరవించడం కోసం ఏ దేశం తన జాతీయ గీతాన్ని సవరించింది ఆన్సర్ ఆస్ట్రేలియా నేషనల్ యూత్ డే ఈజ్ సెలబ్రేటెడ్ ఆన్ జాతీయ యువజన దినోత్సవం ఏ రోజు జరుపుకోబడుతుంది ఆన్సర్ 12th January జస్టిస్ Hima Kohli has become the first woman Chief Justice of Das High Court. Justice Hima Kohli మొదటి మహిళా హైకోర్టు ప్రధాన న్యాయమూర్తిగా ఏ రాష్ట్ర హైకోర్టుకు నియమింపబడ్డారు ఆన్సర్ తెలంగాణ ది ఇండియా మెట్రాలజికల్ డిపార్ట్మెంట్ IMD ఇనాగ్రేటెడ్ ఇండియాస్ హైయెస్ట్ మెట్రాలజికల్ సెంటర్ ఇన్ భారత వాతావరణ శాఖ IMD దేశంలోని ఎత్తైన ప్రాంతంలో వాతావరణ కేంద్రాన్ని ఎక్కడ ప్రారంభించింది ఆన్సర్ లడక్ విచ్ వన్ ఈస్ ద ఫస్ట్ కంట్రీ టు అప్రూవ్ COVID-19 వ్యాక్సిన్ ఆఫ్ ఆక్స్ఫర్డ్ ఆస్ట్రాజెనికా ఆక్స్ఫర్డ్ ఆస్ట్రాజెనికా అనబడే COVID-19 టీకాను ఆమోదించిన మొదటి దేశం ఆన్సర్ ఇంగ్లాండ్ India's first national sports university has been launched in భారతదేశపు మొట్టమొదటి జాతీయ క్రీడా విశ్వవిద్యాలయం ఏ రాష్ట్రంలో ప్రారంభించబడింది ఆన్సర్ మణిపూర్ విచ్ కంట్రీస్ ప్రెసిడెంట్ వాజ్ ద చీఫ్ గెస్ట్ ఆఫ్ అట్ ఇండియాస్ రిపబ్లిక్ డే పరేడ్ ఆన్ January 26, 2021 ఆఫ్టర్ యూకే ప్రైమ్ మినిస్టర్ బోరిస్ జాన్సన్ క్యాన్సిల్ హిస్ విజిట్ టు ఇండియా డ్యూ టు COVID-19 January 26, 2021 భారత గణతంత్ర దినోత్సవానికి ముఖ్య అతిథిగా పాల్గొనవలసిన ఉన్న యూకే ప్రధాని మంత్రి బోరిస్ జాన్సన్ COVID-19 కారణంగా తన భారత పర్యటన రద్దు చేసుకున్న తర్వాత అతని స్థానంలోని ఏ దేశాధ్యక్షుడు ఆ గణతంత్ర దినోత్సవంలో పాల్గొన్నాడు ఆన్సర్ నో చీఫ్ గెస్ట్ ముఖ్య అతిథి లేరు ఇండియాస్ ఫస్ట్ ఎయిర్ టాక్సీ సర్వీస్ హ్యాస్ బీన్ లాంచ్డ్ ఇన్
భారతదేశంలో మొట్టమొదటి ఎయిర్ ట్యాక్సీ సేవ ఏ నగరంలో ప్రవేశపెట్టబడింది? ఆన్సర్ చండీగఢ్. పరాక్రమ్ దివస్ ఇస్ అబ్జర్వ్డ్ టు సెలబ్రేట్ ది బర్త్ యానివర్సరీ ఆఫ్ ఎవరి జయంతిని పరాక్రమ్ దివస్గా పరిగణిస్తున్నాం? ఆన్సర్ సుభాష్ చంద్రబోస్. జాయ్ బైడెన్ టుక్ ఓత్ యాజ్ ద డాస్ ప్రెసిడెంట్ ఆఫ్ ది యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా. అమెరికా సంయుక్త రాష్ట్రాల ఎన్నవ అధ్యక్షుడిగా జో బైడెన్ ప్రమాణ స్వీకారం చేశాడు? 46th. Who became the first woman fighter pilot to participate in the Republic Day fly past? Republic Dinotsavam Nadu Jarige fly past lo fighter pilot ga palgonna motta modati stree evaru? Answer Bhavana Kant. The current Chief Minister of Tamil Nadu is Prastuta Tamil Nadu Rashtra Mukhyamantri. Answer M.K. Stalin. National Science Day is being observed on National Science Day paatinche teedi? Answer 28th February. The Sardar Patel Cricket Stadium at Motera was renamed as Motera Loni Sardar Patel Cricket Stadium peru ila marchabadindi? Answer Narendra Modi Stadium. Momiji Nishiya of Japan became the youngest individual Olympic champion by winning gold in ఏ క్రీడా విభాగంలో స్వర్ణ పతకాన్ని గెలుచుకొని జపాన్కు చెందిన మొమోజి నిషియా వ్యక్తిగత ఒలింపిక్స్ ఛాంపియన్ అయ్యాడు? ఆన్సర్ స్కేట్ బోర్డింగ్. ఇండియాస్ రెజ్లర్ డాస్ హ్యాస్ వన్ గోల్డ్ మెడల్ అట్ ద వరల్డ్ క్యాడెట్ రెజ్లింగ్ ఛాంపియన్షిప్ అట్ బుడాపెస్ట్ హంగరీ. బుడాపెస్ట్ హంగరీలో జరిగిన ప్రపంచ స్థాయి కుస్తీ ఛాంపియన్ పోటీలో స్వర్ణ పతకాన్ని సాధించిన భారత రెజ్లర్ ఎవరు? ఆన్సర్ ప్రియా మాలిక్. వెయిట్ లిఫ్టర్ మీరాబాయ్ చాను విన్స్ ద సిల్వర్ మెడల్ అట్ ద టోక్యో ఒలింపిక్స్ ఇన్ ది డాష్ క్యాటగిరీ. వెయిట్ లిఫ్టర్ మీరాబాయ్ చాను డాష్ విభాగంలో టోక్యో ఒలింపిక్స్లో రజత పతకాన్ని గెలుచుకున్నారు. ఆన్సర్ 49 kgs. Mary Kom and Dash led the Indian contingent at Parade of Nations during the Tokyo Olympics opening ceremony. Tokyo Olympics prarambhotsava desala kavatulo Mary Kom mariyu Dash kalisi Bharatiya dalani nadipincharu. Answer Manpreet Singh. Which city was announced as the host of the 2032 Olympics? 2032 Olympic క్రీడలకు ఆదిత్య నగరంగా ప్రకటించబడిన నగరం ఏది? ఆన్సర్ బ్రిస్బేన్. హూ వన్ ది బ్రిటిష్ గ్రాండ్ ప్రిక్స్ హెల్డ్ ఇన్ జులై 2021? జులై 2021లో జరిగిన బ్రిటిష్ గ్రాండ్ ప్రిక్స్ను గెలిచింది ఎవరు? ఆన్సర్ లెవిస్ హ్యామిల్టన్. వాట్ ఇస్ ద నేమ్ ఆఫ్ ది ఇజ్రాయలీ స్పైవేర్ అలెజెడ్లీ యూజ్డ్ టు హ్యాక్ మొబైల్ డేటా? మొబైల్ డేటా చౌర్యంలో ఉపయోగింపబడినట్లుగా ఆరోపింపబడ్డ ఇజ్రాయెల్ స్పైవేర్ పేరు? ఆన్సర్ పెగాసస్. హూ వాజ్ ద ఇండియన్ పులిట్జర్ ప్రైజ్ winning photo journalist killed recently in Afghanistan clashes? Afghan godavallo itivala champabadda Pulitzer bahumathi grahita aina photo journalist evaru? Danis Siddiqui. Who is the current leader of the House of Rajya Sabha? Rajya Sabha prastuta leader of the house evaru?
Answer: Piyush Goyal. What is the name of the third Indian origin woman flight into space? అంతరిక్షయానంలోకి వెళ్ళిన భారత మూలాల కలిగిన మూడవ మహిళ ఎవరు? శిరీష్ బండ్లా. Which country's president was assassinated very recently at his private residence? ఇటీవల తన వ్యక్తిగత నివాసంలో హత్యకు గురి కాబడింది ఏ దేశ అధ్యక్షుడు? ఆన్సర్ హైతీ. Which Indian became the leading run getter in women's international cricket? స్త్రీల అంతర్జాతీయ క్రికెట్లో leading run getter అయింది ఎవరు? ఆన్సర్ మిథాలీ రాజ్. డాష్ బికేమ్ ద ఫస్ట్ యూరోపియన్ ఇన్ వరల్డ్ కప్ అండ్ యూరోస్ హిస్టరీ టు స్కోర్ ఏ కంబైన్ 20 గోల్స్ అక్రాస్ ద టూ కాంపిటీషన్స్. ప్రపంచకప్పు మరియు యూరోల చరిత్రలో ఈ రెండు పోటీల్లో సంయుక్తంగా 20 గోల్స్ చేసిన మొదటి ఐరోపావాసి. ఆన్సర్ క్రిస్టియానో రొనాల్డో. The UN General Assembly appointed Dash as the UN Secretary General for a second term beginning January 1, 2022 నుండి ప్రారంభం కానున్న రెండవ పదవీ కాలానికి సెక్రటరీ జనరల్గా ఐక్యరాజ్య సమితి జనరల్ అసెంబ్లీ నియమించిన వ్యక్తి ఎవరు? ఆన్సర్ Antonio Guterres. The legal term ab initio means ab initio అనే న్యాయ పరిభాషిక పదం దేన్ని సూచిస్తుంది? ఆన్సర్ ఫ్రమ్ ది బిగినింగ్ మొదటి నుంచి. ద వర్డ్ అడాక్ రిఫర్స్ టు అడ్హాక్ అనే పదము దేనిని సూచిస్తుంది? ఆన్సర్ ఏ స్పెసిఫిక్ పర్పస్ ఒక ప్రత్యేక ఉద్దేశం. ది టర్మ్ ఇన్రీ మీన్స్ ఆన్సర్ ఇన్ ది మ్యాటర్ ఆఫ్ ఒక విషయంలో. ది టర్మ్ అల్ట్రా వాయిస్ మీన్స్ ఆన్సర్ బియాండ్ ద పవర్స్ అధికారాన్ని మించి. హూ ఇస్ కన్సిడర్డ్ యాజ్ ద కస్టోడియన్ ఆఫ్ పబ్లిక్ పర్స్ ప్రభుత్వ ఖజానాకు రక్షకుడుగా ఎవరు భావింపబడతారు? ఆన్సర్ కంట్రోలర్ అండ్ ఆడిటర్ జనరల్ ఆఫ్ ఇండియా. కంట్రోలర్ మరియు ఆడిటర్ జనరల్ ఆఫ్ ఇండియా. For how many years a person has to be a high court judge to become a supreme court judge? Supreme court judge kavadaniki high court judge ga enni samvatsaralu pani cheyali? Answer 5. The terms signed die means answer Without a day being appointed, తేదీని నిర్ణయించకపోవటం. క్విట్ ప్రో క్యో మీన్స్ క్విట్ ప్రో కో అనగా ఆన్సర్ ప్రొవైడింగ్ సంథింగ్ ఇన్ ఎక్స్చేంజ్ ఆఫ్ అనదర్ థింగ్ ఒకదానికి మార్పిడిగా మరొకటి ఇవ్వటం. ప్రోరాటా మీన్స్ ఆన్సర్ ఇన్ ప్రపోర్షన్ నిష్పత్తి ప్రకారం. అలియాస్ మీన్స్ ఆన్సర్ అదర్వైజ్ వేరే విధముగా. ది కాన్స్టిట్యూయెంట్ అసెంబ్లీ ఆఫ్ ఇండియా వాజ్ సెటప్ అండర్ ది ఫ్రేమ్వర్క్ ఆఫ్ భారత రాజ్యాంగ సభ ఏ కార్యచట్రం కింద ఏర్పాటు చేయబడినది? ఆన్సర్
Cabinet Mission 1946. Which article under Indian Constitution abolishes untouchability? భారత రాజ్యాంగంలోని ఏ అధికరణ ప్రకారం అస్పృశ్యత నిర్మూలించబడింది? ఆన్సర్ ఆర్టికల్ 117. ది ఇండియన్ కాన్స్టిట్యూషన్ బారోడ్ ద ఫ్యూచర్ ఆఫ్ ఫెడరేషన్ యూనియన్ స్టేట్స్ ఫ్రమ్. భారత రాజ్యాంగం ఫెడరేషన్ అనే కార్యాచరణను ఎక్కడి నుండి తీసుకునేది? ఆన్సర్ USA Constitution, America Rajyangam. The national anthem was adopted by the Constituent Assembly on Rajyanga Sabha Jatiya Geetanni ye rojuna empika chesukunnadi? Answer 21st January 1950. A lawyer appointed by the court to assist it is known as. కోర్టుకు సహకరించడం కోసం నియమింపబడిన న్యాయవాదిని ఇలా అంటారు. ఆన్సర్ అమికస్ క్యూరీ. వాట్ ఈస్ ద టోటల్ నంబర్ ఆఫ్ జడ్జెస్ ఇన్ ద సుప్రీం కోర్ట్ ఆఫ్ ఇండియా? భారత ప్రధాన న్యాయస్థానంలో మొత్తం జడ్జీల సంఖ్య? ఆన్సర్ 34 జడ్జెస్ ఇంక్లూడింగ్ ది సిజిఐ. సిజిఐతో కలిపి 34 జడ్జీలు. ది అదర్ నేమ్ ఫర్ మర్సీ కిల్లింగ్ ఈజ్. కారుణ్య మరణం అనడానికి వాడే ఇంకొక పదం? ఆన్సర్ యుథనేషియా. సునాయాసంగా మరణింపజేయడం. విచ్ ఇస్ ద లార్జెస్ట్ కాన్స్టిట్యూషన్ ఇన్ ద వరల్డ్? ప్రపంచంలో అతిపెద్ద రాజ్యాంగం ఏది? ఆన్సర్ ది కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా. హూ అడ్మినిస్ట్రేట్స్ ఓత్ ఆఫ్ ఆఫీస్ టు ది గవర్నర్ ఆఫ్ స్టేట్? ఒక రాష్ట్ర గవర్నర్ చేత ఎవరు ప్రమాణ స్వీకారం చేపిస్తారు? ఆన్సర్ చీఫ్ జస్టిస్ ఆఫ్ హైకోర్ట్ ఆఫ్ ది కన్సర్న్ స్టేట్. ఆ రాష్ట్ర హైకోర్టు ప్రధాన న్యాయమూర్తి. Which parliament is considered to be the mother of parliaments? Mother of parliament ga ye desa parliament bhavimpabadutundi? Answer British parliament. Who was the last to sign the constitution of India? Bharata rajyanganiki chivariga santakam chesindi evaru? Answer Firoz Gandhi. హూ రోట్ ది ఇండియన్ కాన్స్టిట్యూషన్ ఇన్ ఇటాలిక్ స్టైల్? భారత రాజ్యాంగాన్ని ఇటాలిక్ శైలిలో రాసిందెవరు? ఆన్సర్ ప్రేమ్ బిహారీ నారాయణ్ రైజ్దా. విచ్ పార్ట్ ఆఫ్ ద కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా డీల్స్ విత్ ఫండమెంటల్ రైట్స్? భారత రాజ్యాంగంలోని ఏ విభాగము ప్రాథమిక హక్కులు కలిగి ఉంది? ఆన్సర్ Part 3. How long did it take to complete the Constitution of India? భారత రాజ్యాంగం పూర్తి చేయడానికి ఎంత కాలం పట్టింది? Answer 2 years, 11 months and 18 days. How many freedoms are guaranteed by the Constitution of India? భారత రాజ్యాంగం ఎన్ని స్వేచ్ఛలకు హామీ ఇచ్చినది? ఆన్సర్ 6. రైట్ టు ప్రాపర్టీ ఇస్ విచ్ రైట్ ఇన్ ఇండియా? భారతదేశంలో ఆస్తి హక్కు ఏ హక్కు? ఆన్సర్ కాన్స్టిట్యూషనల్ రైట్. విచ్ ఆర్టికల్ ఆఫ్ ద కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా డీల్స్ విత్ ఫ్రీ లీగల్ ఎయిడ్? భారత రాజ్యాంగంలోని ఏ అధికరణ ఉచిత న్యాయ సహాయాన్ని కల్పించింది? ఆన్సర్ ఆర్ట్ 39A, అధికరణ 39A. ది సుప్రీం కోర్ట్ ఆఫ్ ఇండియా ఇస్ సిచ్యువేటెడ్ అట్. భారత సుప్రీం కోర్టు ఎక్కడ ఉంది? ఆన్సర్
New Delhi. In India, sovereignty lies with Bharat Desamlo Sarvabhaumadhikaram Yavari Vadda Undi. Answer: The people, prajalu. The first citizen of India, Bharat Pradhama Pauru. Answer: The president of India. Who among the following is not appointed by the president of India? ఈ క్రింద వానిలో ఎవరిని భారత రాష్ట్రపతి నియమించరు? ఆన్సర్: వైస్ ప్రెసిడెంట్ ఆఫ్ ఇండియా, భారత ఉపరాష్ట్రపతి. హౌ మెనీ అమెండ్మెంట్స్ వేర్ మేడ్ టు ది కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా బై జనవరి 2020? జనవరి 2020 నాటికి భారత రాజ్యాంగానికి ఎన్ని సవరణలు జరిగాయి? ఆన్సర్: 104 అమెండ్మెంట్స్. హౌ మెనీ పర్సన్స్ ఇస్ ద మినిమం రిక్వైర్మెంట్ ఫర్ ద ఆఫెన్స్ ఆఫ్ డకాయిటీ ఇన్ ఐపీసీ? బందీబోర్డు దొంగతనం అనే నేరంలో ఉండవలసిన కనీస వ్యక్తుల సంఖ్య ఎంత అని ఐపీసీ నిర్ణయించింది? ఆన్సర్: 5. The Supreme Court of India was inaugurated on. భారత సుప్రీం కోర్టు ఎప్పుడు ప్రారంభించబడినది? 26 నవంబర్ 1949. Who drafted the Indian Penal Code? భారతీయ శిక్షాస్మృతిని రచించినది ఎవరు? ఆన్సర్: లార్డ్ మెకలే. Which of the following statements is not correct? ఈ క్రింద వాక్యంలో ఏది నిజము కాదు? ఆన్సర్: At present there are 35 judges in the Supreme Court. ప్రస్తుతం సుప్రీంకోర్టులో 35 మంది న్యాయమూర్తులు ఉన్నారు. Deponent means, deponent అంటే ఎవరు? Person giving evidence orally or through affidavit. Answer: ప్రత్యక్షముగా కానీ లేదా అఫిడవిట్ ద్వారా కానీ సాక్ష్యం ఇచ్చే వ్యక్తి. Person giving evidence orally or through affidavit. The powers of the president of our country are. దేశ రాష్ట్రపతి అధికారములు. Answer: In accordance with the Constitution of India, భారత రాజ్యాంగానికి అనుగుణముగా ఉండాలి. Judges in the Court of Session are appointed by. సెషన్ కోర్టు జడ్జీలను ఎవరు నియమిస్తారు? ఆన్సర్: హైకోర్టు. అట్ ప్రజెంట్ హౌ మెనీ స్కెడ్యూల్స్ ఆర్ దేర్ ఇన్ ద కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా? ప్రస్తుతం భారత రాజ్యాంగంలో ఎన్ని షెడ్యూళ్ళు ఉన్నాయి? ఆన్సర్: 12 షెడ్యూల్స్. 12 షెడ్యూల్. హూ ఈజ్ సెట్ టు బి ది ఫాదర్ ఆఫ్ మోడర్న్ ఇంటర్నేషనల్ లా? ఆధునిక అంతర్జాతీయ న్యాయశాస్త్ర పితామహుడుగా చెప్పబడిన వారు? ఆన్సర్: హ్యూగో గ్రోటియస్. The international law was earlier known as. The antarjati nyayashastram gathamlo emanu pilupabadindi? Answer: Law of Nations. How many writs are in the Constitution of India? Bharat rajyangam prakaram enni writlu jari cheyavachu? Answer: 5. Part 4A of the Indian Constitution deals with. భారత రాజ్యాంగంలోని 4వ విభాగం దేనికి సంబంధించింది?
Answer: Fundamental duties. Who is the Supreme Commander of Indian Armed Forces? Bharat Sayudha Dalala Adhinayakudu Evaru? Answer: President of India, Bharat Rashtrapati. Veto power in the United Nations is exercised by Aikyaraja Samithi lo veeti adhikaram evariki undi? Permanent members of the Security Council, Bhadrata Mandali Shashwata Sabhyatvam unna desalu. Which organ of the UNO is responsible for coordinating the work of its specialized agencies? Aikyaraja Samithi loni pratyeka vibhagalanu kalipi pani cheyinchedi evaru? Answer: Economic and Social Council, Arthika Samajika Mandali. The Secretary General of the United Nations is appointed by Aikyaraja Samithi Secretary General nu niyaminchedi? Check the options. Answer: The General Assembly, on the recommendation of the Security Council, with the concurring votes of the 5 permanent members, aiduguru Shashwata Sabhyula Samithi ఓట్లతో Bhadrata Mandali Sifarasu ద్వారా General Assembly. The International Court of Justice is situated in Antarjati Nyayasthanam ఎక్కడ ఉంది? Answer: The Hague. The minimum age for a candidate to contest in elections for President of India, Bharat Rashtrapati Padavaki Poti Cheyadaniki Kavalsina Kanisa Vayasu? Answer: 35 years. The term of Judge of International Court of Justice is Antarjati Nyayasthanapu Nyayamurthi Padavi Kalam? Answer: 9 years, 9 samvatsaralu. In India, the minimum age required for marriage is that the boy must be dash and the girl dash. మన దేశంలో వివాహానికి బాలునికి బాలికకు కావాల్సిన కనీస వయసు? Answer: 21 years and 18 years. బాలునికి 21 సంవత్సరాలు, బాలికకు 18 సంవత్సరాలు. An arrested person cannot be detained by the police for more than. అరెస్ట్ చేసిన వ్యక్తిని పోలీసులు ఎంతకాలం మించి నిర్బంధంలో ఉంచరాదు? ఆన్సర్: 24 అవర్స్. జియోగ్రాఫికల్ ఇండికేషన్ క్యాన్ బి లైసెన్స్డ్. భౌగోళిక సూచిక లైసెన్స్ అనుమతించబడవచ్చు? ఆన్సర్: నో. How many sections are there in Indian Penal Code? Bharata Shiksha Smritilo enni sections unnai? Answer: 511. Which of the following is not a crime? Krinde vaatilo neram kaani deedi? Answer: జాయింట్ లయబిలిటీ, సంయుక్త బాధ్యత. ది ఎగ్జిక్యూటివ్ పవర్ ఆఫ్ ది స్టేట్ ఈజ్ వెస్టెడ్ విత్ రాష్ట్ర ప్రభుత్వపు కార్యనిర్వాహక అధికారము ఎవరికి దాఖలు పరచబడినది? ఆన్సర్: ది గవర్నర్. గివింగ్ ఫాల్స్ ఎవిడెన్స్ ఈజ్ అదర్వైజ్ నోన్ యాజ్. తప్పుడు సాక్ష్యం ఇవ్వడాన్ని ఇంకో రకంగా ఏమంటారు? ఆన్సర్: అబద్ధపు సాక్ష్యం, పైజోరీ. ఫైండ్ ది ఆడ్ వన్ అవుట్, విలక్షణమైన దానిని గుర్తించండి.
ఆన్సర్ చీటింగ్ మోసగించడం విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ నాట్ ఎ క్రైమ్ క్రింది వాటిలో నేరం కానిది ఏది ఆన్సర్ అడల్టరీ వివాహేతర సంభోగం థ్యాంక్స్ ఫర్ వాచింగ్ ఇఫ్ యు లైక్ దిస్ వీడియో ప్లీజ్ సబ్స్క్రైబ్ మీరు ఈ వీడియో నుంచి కొంతైనా నేర్చుకొని మీకు ఎగ్జామ్లు ఆన్సర్స్ పడితే తప్పకుండా సబ్స్క్రైబ్ చేయండి కామెంట్ చేయండి ఆల్ ది బెస్ట్